వెల్కమ్ టు చేనేత న్యూస్ ఛానల్. నేను హంస. అగ్నిత్ 5 శత్రు దేశాల వన్నులో వణుకు పుట్టిస్తున్న భారత ఖండాంతర బాలిస్టిక్ క్షిపణి. భారత రక్షణ పరిశోధన అభివృద్ధి సంస్థ రూపొందించిన అణు వాయుధాలను మోసుకెళ్లే ఈ నయాస్త్రం చైనాలోని ప్రధాన నగరాల్లో గురిపెట్టగలదు. భారత రక్షణ రంగంలో ఉన్న సుదూర క్షిపణుల్లో అగ్నిత్ 5 ఎంతో కీలకమైనది. ఈ ఖండాంతర బాలిస్టిక్ క్షిపణి ఒకేసారి బహుళ వార్ హెడ్లను తీసుకెళ్లగలదు. మల్టీప్లెక్స్ ఇండిపెండెంట్ టార్గెటబుల్ రీసెంట్లీ వెహికల్లో అమర్చిన అగ్నిత్ 5 క్షిపణిని ఏకకాలంలో బహుళ లక్ష్యాల కోసం ఉపయోగించుకునేలా తీర్చిదిద్దారు. ధ్వని వేగం కంటే 24 రెట్లు ఎక్కువ వేగంతో ప్రయాణించే అగ్నిత్ 5 1.5 టన్ను అణువార్ హెడ్లను ఉపయోగించగల అగ్నిత్ 5 ఈ రక్షణ ధ్వని వేగం కంటే 24 రెట్లు ఎక్కువ వేగంతో ప్రయాణించే అగ్నిత్ 5 1.5 టన్నుల అణు వార్ హెడ్లను మోయగలదు. అగ్నిత్ 5 ఈ క్షిపణికి ఎక్కడైనా సులభంగా తీసుకెళ్లగలగడమే కాకుండా ఉపయోగించడం కూడా చాలా తేలిక. భారత రక్షణ రంగంలో ఉన్న సుదూర క్షిపణుల్లో అగ్నిత్ 5 ఎంతో కీలకమైనది. ఈ ఖండాంతర బాలిస్టిక్ క్షిపణి ఒకేసారి బహుళ వార్ హెడ్లను తీసుకెళ్లగలదు. మల్టీప్లెక్స్ ఇండిపెండెంట్ టార్గెటబుల్ రీసెంట్లీ వెహికల్లో అమర్చిన అగ్నిత్ 5 క్షిపణిని ఏకకాలంలో బహుళ లక్ష్యాల కోసం ఉపయోగించుకునేలా తీర్చిదిద్దారు. ధ్వని వేగం కంటే 24 రెట్లు ఎక్కువ వేగంతో ప్రయాణించే అగ్నిత్ 5 1.5 టన్ను అణువార్ హెడ్లను ఉపయోగించగల అగ్నిత్ 5 ఈ రక్షణ ధ్వని వేగం కంటే 24 రెట్లు ఎక్కువ వేగంతో ప్రయాణించే అగ్నిత్ 5 1.5 టన్నుల అణు వార్ హెడ్లను మోయగలదు. అగ్నిత్ 5 ఈ క్షిపణికి ఎక్కడైనా సులభంగా తీసుకెళ్లగలగడమే కాకుండా ఉపయోగించడం కూడా చాలా తేలిక.